내일은 다시 전국에 눈비가 내리겠습니다. 새벽부터 오전 사이 내리기 시작해 일부 중부와 경북 지역을 중심으로는 또 한 차례 폭설이 쏟아지겠는데요. 이들 지역 대설 예비특보가 내려진 가운데 시간당 3에서 5cm 이상의 강하고 무거운 습설이 예상돼 주의하셔야겠습니다. 모레까지 강원 산지에 최대 40cm 이상, 경북 북동 산지와 동해안에 10에서 30cm의 눈폭탄이 예상되고요. 경기 남부와 충청, 일부 영남 지역을 중심으로 3에서 8, 그 밖의 지역 1에서 5cm의 많은 눈이 내리겠습니다. 눈구름이 닿지 않는 지역은 비가 내리다 밤에는 대부분 그치겠습니다. 남부 해안가와 제주를 중심으로 강풍특보가 내려져 있고 내일까지 바람이 매우 강하게 불겠습니다. 내일 아침 기온은 서울이 0도로 출발해 한낮에 4도 선에 그치는 등 종일 날이 춥겠습니다. 내일도 대부분 해상에 거센 풍랑이 예상됩니다. 모레부터 평년 기온을 회복하면서 날이 점점 온화해지겠습니다. 날씨였습니다.